이름은 꼰채. 꼰채입니다. 네, 오늘은 저희가 이제 무엇이냐? 일단 머리도 잘랐습니다. 자, 오늘은 저희가 한번 재미난 실험을 할 건데요. 바로 거기에 뚜뚜둔 개구리알인데요. 개구리알. 일단 이렇게 있는데요. 좀 보여드리도록 하죠. 전 개구리알이 되게 뚱뚱하죠. 안돼. 떨어뜨렸다. 작은 거. 안돼. 죄송합니다. 이렇게 뚱뚱합니다. 이렇게 저희가 하나 알아냈어요. 개구리알을 물속에다가 계속 담그고 있으면, 근데 여기 안에 물도 있거든요. 쏟았잖아. 물 쏟았다. 빨리 넣어. 자, 이렇게 물을 담그고 있으면 개구리알이 커집니다. 하지만 물 밖에 들고 있으면 짜자잔, 개구리알이 진짜 작죠. 개구리알이 자, 이거 휴지로 이렇게 닦았자. 휴지로 닦. 거의 이 정도나 작아집니다. 완전 작죠? 봐보세요. 이거에 비해서 너무 작습니다. 이렇게 완전 작은 개구리알, 완전 큰 개구리알을 이용해 실험할 건데, 잠시만 수건. 실험을 하기 위해선 이렇게 수건이 필요하겠죠? 와, 대박이야 이거. 우와. 자, 일단은 이렇게 수건이 준비가 됐고요. 네. 신기한 실험. 실험 바로 시작하도록. 도구를 한번 준비하도록 하겠습니다. 일단 작은 개구리알을 휴지에서 다 떨어뜨려 볼게요. 와. 이제 이 개구리알도 한번 꺼내 보도록 할게요. 또로롱. 또로롱. 와, 진짜 많죠. 이게 한 70개 정도 됩니다, 개구리알이. 준비물. 이거 상자 2개. 준비물. 저 앞에 준비물. 일단 이거 할게요. 이것만. 이거는 지금 다 꺼내는 중. 한번 담아볼게요. 이거는 이 하얀색에다가 담을게요. 야, 이거 깨졌는데 하나? 이거 뭐야, 하나 왜 깨졌어? 개구리알이 죽었어. 하나. 일단 물을 다 비웠습니다. 그래도 넣어. 알았어. 그래도 소중해. 개구리알은 소중해. 자, 이렇게 개구리알이 수로 많습니다. 이게 몇 개야? 상자 꽉 차겠네. 꽉 차. 개구리알이 많죠. 하지만 야, 대지 마. 알았어. 뭐해? 왜? 이가 가장 작은 거를, 이거는 물기가 없어요. 그래, 물 좀 넣어라. 여기다 물 좀 넣어봐. 조금만. 물기가 없다. 아니, 너무 조그마냐? 이거 조금 더. 괜찮아. 자, 일단 여기 안에도 아주 작은 개구리알들이 있습니다. 잠깐만요. 저 과자 야, 먹고 물 올게요. 뺄게. 갔다 올게요. 어디 갔다 와요? 어딜 갔다 와? 뭐야? 마음대로 방송 중에 가다니. 됐다. 이제 물을 좀 묻혔다, 개구리알에. 근데 뭐해? 리얼 사운딩. 뭐야? 자, 이렇게 다 상자에 보관해 놨죠? 가장 큰 거 먼저 보여드리겠습니다. 와, 진짜 크죠? 작은 거. 진짜 작죠? 다 붙었냐, 왜? 됐어. 물을 좀 뺄게요. 그래, 물 좀 빼. 왜 이거 수건에다 빼? 여기다 빼야지. 수건에다가 빼버리기. 안 돼. 일단 여기다 다 담아, 그냥. 얘는 여기 조그만한 물에다가 여기 놔둬야 돼. 야, 근데 이게 또 큰 것만 너무 많이 쓰니까 좀 그렇다. 이거 큰 것도 이것도 말리자. 저 큰 거를 아예 여기 물 있지 조금. 큰 거를 여기 물에 없는 곳에다가 넣자.
그래. 그래, 아무튼 이렇게 큰 개구리알들이 있는데 일단은 저희가 계획은 큰 개구리알을 우와! 맹속을 큰 개구리알을 다시 이제 뭐야 얘 다리 몰라 뭔 실험이 몰라 제대로 해. 알았어. 이거 이게 아니야. 자 요렇게 넣고 있어요. 제대로 하라고. 짜고. 있자. 이게 개구리를 너무 안 잡혀. 깨질까봐 겁나. 됐다. 안돼. 개구리알이 안 잡혀 이거. 왜 안 잡히냐 이거. 내가 해줄게. 나. 되게 위에다가. 자, 여기 위에다는 이렇게 말리도록 휴지를 이렇게 위에다 뒀어요. 그리고 여기 안에다가는 물 조금만 넣고 물이 조금만. 자, 여기 안에는 개구리가 다시 뭐야 이거. 이게 뭔 콘텐츠인가. 물 뭐야? 넘칠 것 같은데. 야 다리 빼봐. 병아리도 치워. 지금 물이 넘칠 것 같거든. 비켜봐. 디딘 김장되는 순간. 긴장 안 되는데. 한번 해봐요. 나오라고. 왜? 나오라고. 왜? 이 앞에로 보여줘야 돼. 알았어. 자, 지금 이렇게 거의 물이 찼거든요. 개구리알을 좀 더 넣어보겠습니다. 거의 다 차가. 개구리알 2개 더. 물 이거 넘칠 것 같은데? 과연? 안 넘치는가? 개구리알 하나. 와. 여기에 있는 거 잠깐만. 다 넣었어. 하나. 안돼 넣지 마. 하나만 더 넣어보자. 하나. 안 돼. 안 된다고. 이 물기 빼게. 일단 이거는 물기를 빼서 작게 만들려고. 잠깐만. 일단 이거를 조금 꺼내가지고. 안 돼, 꺼내지 마. 아니 꺼내지 마. 꺼내가지고 여기 밑에 이거 두 개. 안 돼. 돼. 잠깐만, 아야 이거 복잡하다. 여기 안에 씻고 그러고 그냥 이렇게 거기 씻고 여기 안에다가 둬. 방송 찍어야 되잖아. 아직 하지 마. 이걸 왜 꺼냈어? 진짜. 할 거 있었어. 에이, 넌 쟤는 이걸 왜 꺼내가지고? 자, 이렇게 해서 이제 와, 이거 물 조금 이거 뭐야? 얘가 찼잖아. 네네. 이거 물 조금만 뺄게요. 네. 비켜봐. 안 돼, 이거 봐야 돼. 알았어. 에이, 이거 뭐야? 저 휴대폰 편집 못 하는데 벌써 8분 찍었잖아. 창세기 수레국기. 자, 이렇게 이 하얀색 물통에는 하얀색 박스에는 개구리가 큰 것을 넣어놨고요. 이거 여긴 작은 걸 넣어놨는데 이거 큰 거는 이것도 작게 하려고 한 거예요. 일단 이거를 머리카락이 둘게요. 이거는 휴지를 이렇게 막 심어주고 여기 조금 넣어. 안 돼. 릴레. 자, 여기에는 이렇게 물을 담아놨어요. 그럼 과연 어떻게 될지 제가 다음 주까지 기다려보도록 하죠. 자, 빨리 찾아라. 그렇다면 시간을 많이 찍었기 때문에 실험은 여기서 마치도록 하죠. 안녕. 일단은 이렇게 뭐야 왜 일부러 물 부어. 얘저 적시게. 자, 개구리를 한 번만 터뜨려 볼까요? 아깝지만 시청자분들을 위해서. 나도 해볼래. 나도 할래. 그럼 2개 터뜨릴 순 없잖아. 싫어, 나도 할 거야. 우와, 대박이다. 나도 하나. 진짜 짱 아까워. 왜 당신도 이게 더 아까운 거야. 당신도 터트렸잖아. 왜 나도 하고 싶어? 야, 이건 안 되겠다. 내가 할게. 안 돼, 하지. 싫어.
갑니다. 빠샤. 빠샤. 와 터뜨렸어 아 이거 왜 물 다 부었어 진짜. 어? 물 좀 받아와. 응. 좀 받아올게. 조금 많이. 내 손이 엉망이 됐어. 자 일단 빨리 오프닝을 해야겠죠. 자, 일단 이렇게 개구리를 실험해봤습니다. 자 그렇다면 왜 빨리 줘. 손 씻어. 손 씻어. 손 씻어. 그렇다면 다음에 봐요. 안녕. 안녕.